20일 동안 같이 잤을 거 아니에요? 같이 잤죠. 불편했겠는데. 불편한 거 있었죠. 예? 같이 제가 볼 때는 주무시면서. 뭐 잘 자 이런 얘기 안 하고 제가 솔직히 한 번은 네. 현우가 먼저 잠이 들었거든요. 코를 되게 심하게 걸어요. 아, 그래요, 하현우 씨가? 코도 심하게 걸고 근데 잘 때 뭐 완전 풀 장착하듯이 예. 코는 지가 고는데 왜 이걸 지가 본인은 안 들었어요. 심하게 끼고 나 주변에 나 건들지 마 이런 식으로 자는데 너무 제가 이제 자다가 힘이 들어가지고 한 번 이렇게 일어나서 갔어요. 자는데 한번 이렇게 걸어가가지고 예. 자고 있는 하현을 내려다보면서. 비싸대기로 하던 아, 그렇지. 그럼 잠 못 자면 또 아침에 또 촬영해야 되는데. 피곤한데 나도 자고 싶은데 못 자면. 아니, 본인이 코를 고는데 귀마개 하고 이런 건 다 왜 본인이 장착합니까? 옆에 사람이 코 골까 봐요. 제가 제일 힘들게 뭐 주변 사람들은 너무 골아서 코를 예. 얼굴하고 안대라고 마스크라고 어머. 침낭을 하고 아니, 근데 보니까 진짜 하현우 씨는 갖고 다니는 게 많네요. 저 엄청 많아요. 거의 뭐 이사 수준으로 막 다닌다. 정말 침낭, 매트, 베개 싸는 수건, 슬리퍼도 호텔 하나 신고 다니는 거, 화장실에서 신는 거, 지압 슬리퍼, 샤워기 헤드, 머리띠, 드라이기, 컴퓨터 책상도 들고 다니고, 마실 물, 가습기, 매실액 이거 다 갖고 다녀요? 예.